강철보다 더 단단한 공구가 있어요. 바로 카바이드 터닝 인서트입니다. 텅스텐 카바이드 분말과 코발트를 압축한 뒤 약 1500도에서 녹이지 않고 가열해요. 이때 입자 사이에서 원자 확산이 일어나 돌처럼 치밀한 구조가 형성됩니다. 이를 소결이라고 해요. 그 후 다이아몬드로 나를 연마하고 지라 티타늄 코팅을 더해서 마찰과 열에 강하게 만들죠. 이 작은 인서트 하나가 고속으로 회전하는 강철을 정밀하게 절삭합니다. 카바이드 터닝 인서트는 금속을 녹여서 만든 것이 아닌 분말을 원자 수준에서 결합시킨 재료 과학의 결과물입니다. 강철보다 단단한 물질 또 뭐가 있을까요?